টেকা দেও আমারে। ও, কে রে? টেকা দেও। ইটা তো ড্রাগস মারতাম, ড্রাগস। আমার শরীরে মুড়া। ড্রাগস কি রে? হ্যাঁ? লম্বা মাতিও না, টেকা দেও না, হুস মারি। কোন সময় কইলো আইলো? ওই, হুন চাই। মাল দিছত নি? অয়, মাল দিলাইছি। পয়সা আইছে তো, নানি? অয়। আচ্ছা, ঠিক আছে, জিও। আর কোনো বাড়ি আছে নি মাল দিবার জাগা? অয়, আছে, আছে, অগুইন নেও, আগে পয়সা অগুইন নেও। তোমার পয়লাগুন আগে সমঝাও, ধরো, অনো, অই দেখো। দিছে না? গনিলাও, অগুইন গনিলাও। মাল আইছে না? আচ্ছা, হুন, ইটা ঘরো গিয়া গনিমু। হ্যাঁ। আর এখন বেশ উলামেলা করার থাকিও না, বুঝছো নি? ইটা ব্যাপার বুঝতে রাখো, হ্যাঁ? অয়, অয়। আমি খুব রিস্কে কাম করা লাগবো। এক কাম কর, ভাই হুন, এখন গনার মতো সময় নাই, ও কতটা লইয়া থাকি। আর ভাই হুন, মাল ইনো আর দিতাম নায়। ও জিওর গেছে, তিমুকাত দিমু, বুঝছত নি? হনো, হজাগাত? হনো। আচ্ছা, ঠিক আছে, তে তাই আর কি, হ্যাঁ? ফোন করিস আমারে, বুঝছত নি? ফটাফট যা। হ্যালো। হ্যাঁ, কিতা রে? ও আচ্ছা, টেকা লাগে না নি? আচ্ছা, টেকার লাগি অসুবিধা নাই, কিন্তু যেটার লাগি গেছো, ওটা সাকসেস অইয়াও। তোমার আমার উদ্দেশ্য অইলো গিয়া তুমি ইঞ্জিনিয়ার অইতায়। কোনো অবস্থাতে ইঞ্জিনিয়ার অইয়া দেশো ফিরিও, নাইলে অইতো না, আমার মানষর গেছে মুখ দেখাইতাম পারতাম নায়। অয়, অয়, কত লাগে? 1 লাখ না নি? আচ্ছা, আমি দিয়ার, মোবাইলো দিয়ার। আর মোবাইল কিতা অইছে? আউরি গেছে না নি? কত জিনিস আউরাইলে রে বেটা, বুঝছত নি? আচ্ছা, দিয়ার আমি, কত লাগবো? 70,000 না নি? আচ্ছা, 1,70,000 আমি দিয়ার আমি ফাটাইয়া মোবাইলে, হ্যাঁ? আর ঠিক মতো পড়াশোনা করো, কোনো অবস্থাতে ইঞ্জিনিয়ার বনিয়া আওয়া লাগবো, নাইলে অইতো না। আচ্ছা, আচ্ছা, আমি ফাটাই দিয়ার। ও দিয়ার, অতি সত্তর দিয়ার। আইছে, টেকা 5 লাখ কাইল পাইছি। হ্যাঁ। আচ্ছা, আচ্ছা, দিয়ার। আর বাকি যেটা খরচ লাগে, খরচ করো, করিয়া ইঞ্জিনিয়ার বনো। মানু বনিয়া দেশো ফিরো। নাইলে আমি মানষর গেছে মুখ দেখাইতাম পারতাম না, বুঝছো নি? হ্যাঁ, আচ্ছা, আচ্ছা, দিয়ার আমি। ঠিক আছে। এ আল্লাহ, অত রইদ, কিলা কাম করতাম, কিলা কাম করতাম, উতা করি পয়সা কুনু ফাটাইতাম আইছি। হ্যাঁ? এ আল্লাহ, আমার ফুয়ায় ফোন করছে। হ্যালো। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। বাবা, কিতা করতায়? পয়সা নি? কত লাগে? তুমি নু কইলায় ওরা টিউশনি করিয়া কিছু চলতে পারতায়। ও না, না নি। কত লাগে? টেকা 30,000 নি? কোন দিন? কালকুর ভিতরে লাগে নি? আচ্ছা, বাবা, দোয়া করিও, আমি বারইয়ার। চেষ্টা করমু মিলাই দিবার লাগি। কালকু দিমু ফাটাইয়া, কাইল দেওয়া লাগবো না নি? ঠিক আছে, ঠিক আছে, তো। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আল্লাহ, গরিবর উপরে করা দিছ রে আল্লাহ। আল্লাহ, আমার ফুয়াগুতারে ইঞ্জিনিয়ার বানাই দিও রে আল্লাহ। আর 30,000 টেকা করতাম, কানো পাইতাম টেকা আল্লাহ। আল্লাহ, শরীল সামনে পাইছে ওই। ওটা মানে বানাই লাগবো। আল্লাহ, তুমি তো আছো রে আল্লাহ। তোমার ঘর তো আন্দাজ নাই আল্লাহ, আমার কোনো বাটে একটা লাইন দেওয়ার, আমার ফুয়াগুতারে মানুষ বানাই দিও রে আল্লাহ। এই যাইছে না ভাই, কোনো ব্যবস্থা করতাম পারিনি। 30,000 টেকা পাঠাইন লাগে। ও আল্লাহ, তুমি একটা ব্যবস্থা করি দেও রে আল্লাহ। করা মতি আনি। ও, দানি, ভালোই অইতা। ভাই, খুব বিপদো পড়ছি, ফুয়াগু তো দিছিলাম আমি পড়াত। আচ্ছা। আর এগুলো পড়াই আর ইঞ্জিনিয়ারিং। মাশাআল্লাহ। আর পয়লা রে ভাই, জুকে জুকে পড়াত ভর্তি করি দিছি। আর আমার অত টেকা লাগে, বাড়ি সারাটা বেশি আছে, আর কিছু নাই। এখন হঠাৎ করি ফুয়া খবর দিছে, লাস্ট 30,000 টেকা লাগে। এগুলো না দিলে অইতো না, টেকাগুলো আমি কানো পাইতাম। ও ছুটি ছিঁড়ে ভাই বিয়া করলো লাগান, গরিবরে কে দিব? তে তোরা তাহলে আমারে এক পুরাটা সাহায্য করস না, ফুয়াগুতারে পাঠাইয়া দেই। আল্লাহ দে ফুয়া মানু বনে এনেও দিমু রে বা, আর নিজে বাড়ি এখান আছে লাগে, আমার বেশি দিমু, বেশি দিলেই। আরে ভাই, এমন এক সময় কইলে, কিন্তু আমার কাছে তো এখন নাই টেকা, এক জাগাত আছে টেকা। দে রে ভাই, মিলাই দে রে, আমার জামা ধরাইল। আমিরুল দেখাই টেকা আছে, চলো। ও আমিরুল না? ওই, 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 ওই। দিব নি? ও, যাও, আও। কিলা দে? তোরা আর কি লাগে? তো হাজিল দেওয়া লাগে না? ওই, ওই, ওই। সুদে? ওই, বুধবার আয় তো আজকাল কোনো কারবার। সুদে লইতাম নি? ও, এখন তো আপনি মজবুরিত না নিবা। সুদে আনতাম নি, আমার ফুয়াগুতারে মত দিয়ে পড়াশোনা করাইছি বালা। আরে মানুষে কিন্তু আছে 2 নম্বর কারবার করে। ওই, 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 কারবার 2 নম্বর তার। হ্যাঁ? টেকা আছে তার। পারবেন লিয়ে আইতে? ওই, মাতেই। আচ্ছা। এখন ইকার বিপদ। আপনি মজবুরি। ওরে বা, বিপদ, আও, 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 আও। ফুয়াগু মানুষ বানাও। মনে করবা, আল্লাহ বানাইতা। ওই, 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 ওই। চলো। আও রে বা। ও, ও, দাঁড়া, এখানে গিয়া। ও, আমিরুল দা। ও, আমিরুল দা। ওই, আও না। এ বা, ও, বাবা, দম লাগো তোরা, এখন যাইতে আয়। না, আমি তো এখানে তোরা আমার ফুয়াগুরে তোরা টেকা লাগিয়ে দেওয়া লাগে। মানে দিল্লিত পড়ের না নি? কি ইঞ্জিনিয়ারে পড়ে। এখন গিয়া আমার টেকা তোরা লাগিয়ে দেওয়া লাগে, মোবাইল উড়াই লিছে। এখন 70,000 টেকা দেওয়া লাগে মোবাইলর লাগি। আর তার পড়ার খরচ লাগে আরো 1 লাখ টেকা, 1 লাখ 70 হাজার টেকা আমি অনো ফাটাইয়া দেওয়া লাগে আরে। নাইলে আমার ফুয়া ইগু চাইয়া শিক্ষিত বানাইতাম। দোয়া করিও, আমার ফুয়া ইগুরে ইঞ্জিনিয়ারিং পড়াইয়ার। কিতা দরকার নি না কিতা? মাত অইছে গিয়া, থুড়া পয়সার লাগি আইছইন আর কি আপনার গেছে। টেকা মনো করো এক 30,000। 30,000 টেকা, 30,000, 30,000। টেকা তো আমি দিতাম পারমু, কিন্তু টেকা তো তুমার তো জানা আছে না? ওই, ওই, আমার জানা আছে। কিলা দিমু? ওই। হ্যাঁ? ইখান তানরে কইও। না কইয়া আইছো? না, কইমু, কইমু। তুমি কইতায় কিতা? আমি কইয়া লিয়ার তানে। জি, কউক্কা দাদা, কউক্কা। আচ্ছা, তুমি 30,000 টেকা নিতায় না? হ্যাঁ। কিন্তু আরেক মাত অইলো কিতা জানো নি? তুমি মূল দেও কি না দেও এখন, হি একলগে দিবায়, কিন্তু প্রত্যেক মাসর 30 তারিখর ভিতরে আমার 5,000 টেকা ইগুন লাভ ইগুন দিলাইবায়। কারণ অইলো কি, আমারও ফুয়া গিয়া অনো ইঞ্জিনিয়ারে পড়ে। বুঝছি। ও আপনার ও 30,000, 5,000 টেকা মাসো। 5,000 টেকা মাসো। ইখান পার অই যায় দাদা। না রে বা, আমি ওলা দেই সবরে। দেই নাই। সবরে ওলা দিয়ার। ওইটা তুমি নিতায়, নাইলে তো আমি তো কিতা করতাম রে? থুড়া কমাই থাকো। থুড়া বিপদো মানুষটা, থুড়া না, বিপদ আপদ ইতা আমি দেখিয়া লাভ নাই। আমার পয়সার দরকার। আমার ফুয়া গিয়া পড়ের কত উপর লেভেলে। জি আচ্ছা, জি আচ্ছা। তো দিলে কো, আমি বিপদো পড়ছি। এক 3 মাস রাখমু। 3 মাস কিতা, তুমি 6 মাস রাখো, বছর রাখো। আমার দিতে সময় সারা একলগে দিবায়। আর এখন লাভ আবুলি দিয়া দিয়া যাইবায়। মাসে মাসে না নি? মাসে মাসে দিয়া দিয়া যাইবায়। ওই, ওই। মাসো তান 5,000 আর কি। জি, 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 জি। তানও কারবার। জি। দেখো, আপনার টাকা তো জান বাঁচিছে। বলো, মাসে দুজন টাকা পালাম, মানে ভিতরে খাইবা। ওই বা, ও তো আপনি ভিতরে পড়ছেন। আমিও নিছি এটা। ভিতরে পড়িয়া বলা। অইছে 30,000। জি। অইছে। অইছে না? তাহলে আমি ও প্রত্যেক মাসর 1 তারিখ। ও, 1 তারিখর ভিতরে। দেখিও কিন্তু আমি তো তানরে পয়লা দিয়ার। হ্যাঁ। না, তুমি তো আর আগে নিছো। ও, নিছি, নিছি। ও, তুমি তুমার আচ্ছা, চিন্তা করবা না, চিন্তা করবা না। আই গিয়া, হ্যাঁ। যাও ভাই। আচ্ছা, যাও। হ্যাঁ। তুমার বাবা লইছে। যাগুই টেকা 5,000। লাগে 1-2 মাস লগে রাখি দিলাম। ওই আর এক মাস ভাই। হ্যাঁ। মাস খুব গরম। গরম না? আমার বিপদ ফালাইও নাই। ওইটা তো সুদখুর মানুষ, এটা গরম থাকবে। বুধবার আইতো, বুধবার আইতো। এরে, তার বেটা ফুয়া গিয়া পড়ে ইঞ্জিনিয়ারিং। ও, পড়া বেটা, পড়া। পড়া নাই, তার টেকা আছে, বানাই লিব, বানাই লিব। আমরা গরিব বিপদে পড়ছি। মাতিয়া না রে ভাই, আমিও জেলা বিপদে পড়ি জানি। ও, বেচারা গে বেটি। দেখো চাই, ওগু আইছে টেকা নেবার, তার ফুয়া বুঝি ইঞ্জিনিয়ারিং পড়িতো। নিজে কত লাখ লাখ টেকা রুজি করিয়া, কুনু কুল কিনার পাইয়ার না, হিমশিম খাইয়ার অত টেকা রুজি করিয়া। অবস্থাটা দেখো, ওলা খুজি খুজি ওটা ফকিরর লাইন দেখি কছাইন, তার ফুয়া ইঞ্জিনিয়ারিং পড়াইতে পারবো নি? ক্ষমতা আছে নি? নিজে লাখ লাখ টেকা, ওই দেখো চাইন, 1,70,000 টেকা দিয়া, ও কাইল অইলে কইবার 20,000 দরকার, পরু অইলে কইবার 30,000 দরকার, ওটা করি করি নিজের রুজি করিয়া টেকা দিয়া, এর বাদে পড়াইতাম পারিয়ার না, আগমুখে যাইতাম পারিয়ার না। হে ফকিরর ফুয়া স্যার ইঞ্জিনিয়ারিং পড়াইলিতো। কি জাত স্বপ্ন দেখছে দেখরায় নি? স্বপ্ন তো তার বড় হরু নায়, বউত বড় স্বপ্ন দেখছে। আইয়া 30,000 টেকার লাগি খুজাখুজি লাগের, আর আইয়া স্যার তার ফুয়া ইঞ্জিনিয়ারিং পাস করাইলিতো। কাইল অইলে আখটিলে হে কান্তাই টেকা পাইতো, আইজ তো আমার গেছে আছে টেকা, আমি তো টেকাওয়ালা মানষরে দেই দিলাইছি। হে কাইল অইলে আখটিবো বালা, তার ফুয়ারে দিতো পারতো নায়, এমনেউ বারোই আইবো ইঞ্জিনিয়ারিং পড়াইতে গিয়া। ফকিরর ফুয়া ফকিরউ রইবো, আমার ফুয়া ইঞ্জিনিয়ার অইবো। ইঞ্জিনিয়ার অইলে আমার ফুয়া ইঞ্জিনিয়ার অইয়া বারোই আইবো। আর কিগু ই আত্রাবো কুনুগু আছে নি ইঞ্জিনিয়ার অইতা, বানাইতা ওলা? নিজে প্রায় 7-8 লাখ টেকা ফুয়ার তলে খরচ করি ফেলাইতে। হ্যাঁ? দেখরায় নি, দেখরায় নি, কি জাত স্বপ্ন দেখছে। হায় রে হায়, ফকিরর আর হুরুতায় পড়ইন নি রে। আইয়া সুদে টেকা নিয়া হে তার ফুয়ারে কিতা ইঞ্জিনিয়ার? ইঞ্জিনিয়ার অইলে আমার ফুয়া ইঞ্জিনিয়ার অইবো। ই গাঁওত আর কুনু বেটার ফুয়া ইঞ্জিনিয়ার অইতে পারতো নায়, তেলা কইয়ার ওলা। হে হোক, আরে খুজি খুজি নিয়া কিতা ইঞ্জিনিয়ারিং পাস করাইবো রে, হ্যাঁ? নিজে কোটি কোটি টেকা খরচ, রুজি করি আর খরচ করি। ও হ্যালো, ওই কিতারে মাল পৌঁছাইছত নি? হ্যাঁ, জাগাত পৌঁছছে তো না নি? আচ্ছা ঠিক আছে, টেকা লইলছত নি? ওই, ওই, না ও আমি আছি, অনো আয়। কিন্তু আরেক মাত আছে, ইতা বেশ গুনা-গাছা করিও না, বুঝছো নি? মাল দিবার জাগা তুকাইয়া বার করিস। ও মাল আছে বাড়িত। হ্যাঁ, তে আনান টেকা লইয়া আয়, ফটাফট আয়, আমি তোর অপেক্ষা করিয়ার। তুমরা ওটা মাল লইয়া গেলে টেকা, মাল দিয়া জলদি টেকা লইয়া আইতায়। খুব খিয়াল রাখিস, মাল যাতে ফাতারে ফাটে না। হ্যাঁ, আচ্ছা, আচ্ছা, আয়, আয়, আমি অপেক্ষা করি, ফটাফট আয়, ফটাফট আয়, আমার টেকার দরকার, বুঝছত নি? এখন টেকা 2 লাখর দরকার। ওই, কাইলু ফুয়ারে দিলাইছি 1,70,000 টেকা, এর বাদে আরো দিলাম 30,000 টেকা, মাত্র 7 লাখ ঘরো রইছে, আরো কাইল অইলে টেকা 10 লাখর দরকার। আন, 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 সব টেকা দিতে কইস, 1 টেকাও বাকি থুই আইস না। ইতা বাকি থুয়ার জিনিস নায়, আইলে বেইমানি করবো। ইতা কারবার ওলা। আয়, আয়, ফটাফট আয়, আয়, আমি অনো আছি। আল্লাহ। আইছত নি? চাচা নু বাতনি। তুই গেঞ্জি খুলা কি তোর? মাতিও না। করে দেখি, আখতা দেখি, করে পুলিশর গাড়ি এখান। দৌড়াইয়া তোমার টেকা কানো, টেকা কানো? টেকাগুন গেঞ্জির ভিতরে রাখছি, এখন যাচাই কইলে কইবা, না, তুমি বগলো লইছি। ও। সন্দেহ করতো না। কুনুকে বুঝাইছইন না? না, কে বুঝাইতো? তে দে, বার কর, বার কর, বার কর। ও গেঞ্জির ভিতরে টেকা রে বা। বুদ্ধির কাম করছত রে। ইটা জিনিস এর লাগি তো তোরে লাগাইয়া রাখি। ভাই হুন, মালিক হুনতে বাসে সুস্থ নাই। অয়, অয়। 7 লাখ টেকার মাল যাইতো। ইনো না, ও বড় গেছর তলে। অন্য নেই জাগা আছে, বুঝছত নি? আর এখন এক কাম কর, তুই টেকাগুন লিয়া থাকি। লিয়া ভাগ, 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 হর যা। যা। ও যা, যা, যা। বিকালে মিলমু, বিকালে মিলমু, আর দামাত বিকালে মাতিমু। ওবা, ওবা, করামত মিয়া। ই বেটা যেন টেকা নিল। টেকা ইগুন তাবো দিল না, আইজ 2 তারিখ অইয়া আছে। ইটা কিতা ব্যাপার? দিছে না নি আনিয়া? তোমারে দিতে সময় কইছে না বুলে, 30 তারিখর ভিতরে আমার টেকা লাগবো। মাত তো আছিল যে বলা, তারে কইয়া দিলাম, তো আমি লাগাল পাই। না, লাগাল পাই না, আমার টেকা লাগবো, আমার বউত টেকার দরকার। তুমি অতি সত্বর টেকা জোগাড় করো। আচ্ছা। এখন বিকালেও আমার প্রায় 2.5 লাখ টেকার দরকার। মিলাইমু তার লাগি, মিলাইমু। তা মিলাইয়া ফটাফট টেকা আনি দেও আমার। ও, যাও, আচ্ছা, যাও। ইয়াল্লা, যাই টেকা বেটা দিয়া। ইয়া আল্লাহ, ও দুলাউদা। হ্যাঁ। এটা টেকা গুনে দিলা না, তাহলে কি? ও, নিয়া দিবা দিতেছি না, 2 দিন আগে। ও। টেকা মিলাইতে পারছি না। ও, আইজ লইয়া যাইয়ার। যাও, বা, যাও, যাও। হ্যাঁ? বেইজ্জত করলে ভাই, মানুষ খুব গরম মানুষ। তোমার ভাই শুনা কিতা? ওরে বা, যে গরম দিছে আমারে। আচ্ছা, আচ্ছা, যাও, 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 যাও। ওই, তুই আইছত নি রে? ও ভাই, আইছাইন। পাস করছত তো, না নি? মাশাআল্লাহ, বউত ভালা অইছে। আমি আরো গাঁওর মানষরে কইছি বুলে আমার ফুয়ারে ইঞ্জিনিয়ারিং পড়াইন দিছি। আমার একে খুব ভালা পড়া পড়ের। ভালা অইছে। ও ভাই, আইছাইন। কিতা রে, কুন্তা মাতস না কিতার লাগি? চুপ মারি উবাইলে কিতার লাগি? পাস করছত না নি? না, না, ফেল করিলিছি। ইতা কিতা মাতিল রে? দেখো চাইন, লাখ লাখ টেকা করছিলাম, আইজ হে আইয়া কর ফেল করিলাইছে। আমি অতার লাগি তারে টেকা পাঠাইয়া দিলাম নি, হে? নিজে কি মেহনত করে, কত রিস্ক লইয়া টেকা রুজি করিয়ার, কত টেকা করছিলাম তার তলে, দেখরাইন, আটা বান্ধিয়া আইছে একারে। ও দাদা। কিতা রে? বাবা হুসেন, আপনার ফুয়া পাস করছে নি? কিওর পাস করতো রে? আইয়া অত বড় মুখ দি কর হে ফেল করছে। কিতা কত টেকা তার তলে খরচ করছি, হে? তোর তো জানা আছে না নি? আইয়া কর হে ফেল করছে। আর আমার হকলতা বরবাদ অই গেছে গিয়া, বুঝছত নি? এখন আর আমার আর মাথায় কুন্তা কুলার না। ইতা কিতা মাতো দাদা তুমি? হে? ইতা আমারে বেক্কল বানাইলিবায়। আমি বাড়িত বারইছি, বারইয়া দেখি ইতা কি জাত বাম্পার নয়া বাইক। আমরা মুসব্বের আলী যে চাচা চিনো নি? ওই, ওই। আমরা গাঁওর। ওই। ও বেটার ফুয়া যেন আসলো নি পড়াত। ও বেটার ফুয়া পাস করছে। আচ্ছা, ইগুর ফুয়া কিতা পাস করলো রে? বেটার ফুয়া তো ইঞ্জিনিয়ারিং আসলো নি, বেটার ফুয়া ইঞ্জিনিয়ারিং পাস করি আইছে। অগুর ফুয়ায় নি? হয়। ও গিয়ে তার ফুয়ার পড়ার খরচ দিতো করি আমার কাছ থাকি টেকা নিয়া দিছে তার ফুয়ারে দিয়া, অগিয়ে পাস করিলাইছে। হয়, হয়। আর আমার ফুয়ারে আমি পড়াইতাম পারলাম না, হে? আমি তো দেখি আপনারে জিজ্ঞাসা করি। তুই যা, তুই যা। আচ্ছা, আমি যাই, যাই বাজারো। বাজারো গিয়াও বা কিতা করতাম, মানষরে মুখ দেখাইতাম কিলা? মানষে তো জিকাইবা, ফুয়া আইছে দেখছইন, ফুয়া পাস করছে নি? কিতা জুয়াব দিতাম মানষরে? মানষরে তো কওয়া লাগবো বুলে ফেল করছে, পাস তো কইতা পারতাম নায়। না, বাজারো গিয়া লাভ নাই, ই বেইজ্জতি আমার সহ্য অইতো নায়। আল্লাহ রে বাবা, আল্লায় পাস করাইছইন। আমি না নি পাঁচ ওয়াক্ত নমাজ আল্লারে দোয়া করছি, দোয়া করছি। আল্লাহর ঘর বাড়ি বন্ধু বানাইবায়। বউত চেষ্টা করছি রে বাবা, মানষর বাড়ি বউত কাম কাজ করছি। ও, আমি লইছে 30,000 সুদে আনিয়া, ও রইছে। ও ঘর দুটা বানাইছি না, কিচ্ছু করছি না। আর এখন তুমি চাচারি পাইছো। বাপরে একটু আরাম দেওয়া, তা ঘর দুটা বানাও রে বা। আর বাইক ইয়ান কার? বাইক ইয়ান পাইছি, যে সরকারি এক লাইনে পাইছি। ও, আপনারে অনো নিমু গিয়া। না, ওইটা কইও না। আমার ও গাঁওত থাকা লাগবো। আমার ই গাঁওর বউত মানষে দোয়া করছইন তুমার লাগি। দোয়া করছইন। আমি মানষর বউত গাইল, লাত-মুড়ো খাইছি। বউত গাইল খাইছি। মানষে ফকির মন্ত কইছইন। কইছইন, "ফকিরে, শুনছিলাম কিন্তু হউতা ইঞ্জিনিয়ার বানাইতে।" আল্লায় আইজ আমার আশা পুরা করছইন। আমি আল্লার লাখ লাখ শুকরিয়া। আও, আবার যাই। এক কাম করুক্কা। হ্যাঁ, এখন ও কাছারি করে বাবা তা বানাও। আমি ইটা সব বানাইমু, হুনুক্কা। এখন আপনারে লইয়া একবার করিমগঞ্জ যাইতাম। অইবো, অইবো, অইবো। না, হঠাৎ গিয়া হামাইয়া কিছু কাপড় চোপড় ওটা আপনারে না, অইছে, আমার ওটা অইবো। বাদে, বউত কষ্ট করছো। না, ইটা বাদে। আগে এক শার্ট, মানষে আমারে কইন, আমার বাপে বুলে খালি এক শার্ট আর এক লুঙ্গি পিন্দে। ইটা তো অইবো। হুনো, আমরা গরিব মানুষ তো। আমি রে বাবা, তুমারে মানু বানাইছি, 10টা পয়সা, 10টা পয়সা আমি অবৈধ ফুরাইছি না। খালি টেকা যে আটকিছিলাম, ও সুদে লইয়া আইছিলাম টেকা আমি নিলে গেছ থাকি, ওগুনটা দিলেই বেটার। আর কিচ্ছু লাগে না। বাড়িঘর অত সুন্দর বানাও, আর বিয়া খান দিতাম। বাড়িঘর ইটা বানাইমু। আমি আর মাততাম পারি না। ও, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ওই বা, কিতা কও বাপ কয় মাতো তোরা? ও ফুয়া আমার ইঞ্জিনিয়ার অই গেছে। মাশাআল্লাহ, মাশাআল্লাহ। ইঞ্জিনিয়ার অইছে। তানরে কইয়ার, মানে, তুরা কাপড় চোপড় ওটা লইতা। মানষে অউ খালি পড়াত থাকতো রে, ওই যে তোর বাপে অউ এক শার্ট আর এক লুঙ্গি পিন্দিয়া ঘুরে। যা কষ্ট করছইন তোর বাপে রে বাবা, মাতিস না। আর খবর পাইয়ার তো আমিরুল ফুয়ায় ফেল মারছে। ফেল মারছে নি? ওই, ওই। ও, আমিরুল চাচার ফুয়া গুনা নি? ওই, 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 ওই। বুঝছইন নি আব্বা, ইগুরে মানে বুঝাইয়া আমি পারছি না। হ্যাঁ। সব সময় খালি নেশা করাত থাকতো। ওই যে ওটা ড্রাগস ডুগস না নি, ওটা আরো মানে আউটে থাকি আনিয়া, আর তার বাপে তো সব সময় পয়সা 5000 লাগে, হে তার বাপরে কইতো 20,000 দেও, 30,000 দেও, ওটা করিয়া পয়সা আনছে। আর পড়াশোনাত কুনু তার ইয়ে আছিল না, খালি ও ওটা নেশার ধান্দাত আছে। দেখছো নি? তার বাপে ড্রাগস বেচে, পুয়াও ড্রাগস পাই গেছে। তার গেছ থাকি টেকা আনিয়া তোমারে দিয়া, আইজ দেখরানি, আল্লায় কিতা করছে। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। আমার পুয়া পাস করছে, ইঞ্জিনিয়ার। ও, তো, ভালা আছো? আচ্ছা, চাকরি পাইছে, চাকরি পাইলিছে। পাস করলিছো? ও, চাকরি পাইছে। আচ্ছা, ঠিক আছে, যাও, ঠিক আছে। যাও। আইও, আমরা বাড়িত আইও, আর আব্বার বায় তুরা খেয়াল রাখিও, বুঝছো নি? ঠিক আছে, ঠিক আছে। তোমার আমিনুল মিয়ারে কইও, টেকা পাইতা দিলাইমু, একলগে দিলাইমু, যাও। তানরে কইও, আমার আব্বার লগে উচ্চ বাচ্চ কিছু মাততা না। তান পয়সা পাইতা, তান পয়সা বিকালেও দিলাইমু। আচ্ছা, ঠিক আছে। যাও, আমরা যাইমু তো, খালি কইও। আমি খবর পাইছি, আমার আব্বারে বহুত বেইজ্জত করছইন। ইতা কিছু নাই, ইতা মানছে গরিব না। বহুত মাত হুনছো আব্বা, আমার কারণে পড়ানিত লাগে, বহুত মাত হুনছো। এখন তুমি কানো যাইতায়? আমি এখন তুরা করিমগঞ্জ থাকি আইয়ার, আপনারে কইছিলাম লগে আই গেলে ভালা আছিল, তুরা অন থাকি কাপড় চোপড়। এখন পুয়া তো ইঞ্জিনিয়ার। আরে, আমাদের পাঞ্জাবি গুলি। আচ্ছা, আমি আনমু। আই আমি, আসসালামু আলাইকুম। আমি যাই, চাচা, তুরা ইয়ো রাখিও। বিয়ালে গিয়া তার টেকা গুনতাম না। জি, তার টেকা বিকালে দিলে। দেখছো নি? হারামো আরাম নাই, তান পুয়া বেকার, আর আইজ তোমার পুয়া, ওই যে কষ্ট করি আল্লাহর দয়া হামাই গেছে। আচ্ছা, যাও, আমি বাড়ি যাই। আমি ফাঁসো নয়, দোয়া করছি আল্লাহর গেছে। ঠিক আছে, তোমার মা ঠিক আছে। আর আমার পুয়া মাঙু আজ একটা টেকা বুঝা রাখছি না। ঠিক আছে, ঠিক আছে। আচ্ছা, বিয়ালে টেকা দিলাম। চাও চাইবা, এগু কোন সময় কইলাম আইতো জুলিয়া, এখন পর্যন্ত ই টেকা লইয়া আয় না। ব্যাপারটা বুঝতে পারলাম না, না কানো মাল মাইর খাইল না কিতা? এগু রিস্ক তো। ওই, আমার টেকা 20,000 দেও। কিয়র টেকা রে, কিয়র টেকা? কাম আছে, তুমি দেও। কিয়র কাম? তুই না হউ বাদি ধরে, তোরে দিলাম পড়াত। আটা বান্ধি আইছত বাড়িত। এবলা আইয়া করে টেকা 20,000 দিলাইতাম। টেকা ইতা কিতা রুজি করা ওলা সুজা জিনিস নি? যাও দেই। তুমি দিতায় না নি টেকা? না, দিতাম না, যা। দিতায় না তো? কিয়র টেকা? টেকা ইতা তোয়ানি আমার গেছে। হ্যাঁ? যা বাড়ি থাকি বারইয়া। জীবনে যত টেকা রুজি করলাম, সারা টেকা তার তলে খরচ করলাম। আর পড়ার নামে বাগ নাই, ফেল করিয়া আইছে আটা বান্ধিয়া। হ্যাঁ? দেখো চাই, কিতা অত দেরি করে কিতার লাগি? আমার তো মাল কুনু মাইর খাইল না রে, হ্যাঁ? 7 লাখ টেকার মাল পাঠাইয়া দিলাম। গিয়া দেরি করার বাটে বুঝার তো মালটা তো মাইর খাওয়াইলার। ইতা কিতা করের? টেকা দেও আমারে। ও, কে রে? টেকা দেও। তুই? ওই দা কিরে আমার গলাত? দা কি, আমার টেকা দেও, আমি ডাক। কিয়র টেকা রে? টেকা দেও, আর না ও হুস মারি দিমু। আমি ইঞ্জেকশন মারতাম, ইঞ্জেকশন। কিয়র ইঞ্জেকশন? তোর কিতা বেমার রে? শৈল মুরার। তে তো আমারে কইতে তো। ড্রাগস মারতাম, ড্রাগস, আমার শৈল মুরার। ড্রাগস কি রে? হ্যাঁ? লম্বা মাতিও না, টেকা দেও না, হুস মারি দিমু, মারি দিমু। ইতা কিতা করে রে? টেকা দেও। ওই, তুই বাপ পাউরিলিছত নি রে? বাপ উপে বুঝি না আমি। আমি তো তার বাপ, বাপর গলাত কিলা দা ধরলে আমি কোথায়? বাপ উপে বুঝি না, আমার ড্রাগস সব। তুমি আমারে দেও। পয়সা দেও, হুস মারি দিমু, দেও। দেও, পয়সা পয়সা দেও। নাই আমার ঠাইন। আগলাইলিমু। দিলাও পয়সা। উলিয়া যা। আল্লাহর তুই জানে বাঁচিছি। কিরা তরুতা পারলাম। আইদে, আইদে আমার গলাত দা ধরিলাইছে। কতটা টেকা খুয়াইলাম তার তলে। হ্যাঁ? যত টেকা আইজ তার পড়া লাগি দিলাম। ইতা তো এখন বুঝা যায়, ইতা সারা ড্রাগস খাইয়া, মদ খাইয়া, গাঞ্জা খাইয়া, সান্ডামি করিয়া সারা টেকা খুয়াইলিছে। উপায় নাই রে, আর দেশো বাঁচা যাইতো নায় রে। ফুয়া তো আর কামো লাগাইতাম পারলাম না। ইতা কি কামটা করলো রে, দেখরায় নি, আইজ আমার গলাত দা ধরিলাইছে। কত টেকা, লাখ লাখ টেকা তার তলে করছিলাম। আইজ ইঞ্জিনিয়ারিং পড়াইবার লাগিয়া। ক্ষমতাও নাই, পারছি না, ফেল করিয়া বাড়িত আইছে। এবলা আইয়া আমার গলাত দা ধরিলাইছে। দেখো চাইন, হউ বেটার ফুয়া। ঋণদার করিয়া নিয়া দিয়া বেটায় ফুয়া পড়াইলিছে। আর আমার ফুয়া ফেল করিয়া বাড়িত আর। দেশো মুখ দেখাইতাম পারতাম নায়। আয় রে হায়, ইতা কিতা করলাম রে? অতটা টেকা খুয়াইলাম, হুরুতাও বেকামায়া বানাইলাম, বাদ পথে দিলাম, দেখো চাই। কিতা যে আমার পয়সা রুজিত নি কুনু গন্ডগোল অইলো। ও বাড়ি, ও বাড়ি। ও নু বেটা, বারে বনো। বনো, বনো, স্টার্ট বন্ধ করো। ও বেটা, বনো। ও, এমনি? ও আমিনুল ভাই, স্টার্ট বন্ধ করো। ভাই, কিতা করতায়? না রে ও ভাই, আমার আর দুঃখর কথা কইও না। আসসালামু আলাইকুম। ও আমার ফুয়া, হোসেন, হোসেন, ইঞ্জিনিয়ার চাকরি পাইছে। ও বেটা নি তোমার ফুয়া? ওই যে কই তোমার টেকা নিলাম আনি, কইলাম আনি, কাম কাজ বানাইছি। ভালা আছইন না নি? আছি ভালা। পাস করছো মনে হয়, না নি? জি, জি, চাকরি অ্যাপয়েন্টমেন্ট লেটার। জি, অইছে। আপনার পয়সা কোনটা? দিতাম। দেখুয়া। ধরো, মোবাইল উঠান যাক। ওই যে আপনার পয়সা কত নিছিলাম? ও তার 30,000 নিছিলাম। মাসে 5,000, 5,000 সুদে। তো 4,000 দিলাইছি আরো। ইটা আপনে আর কইন না জানি, ও, তে তো এখন ই মাসো লাগাই 36,000 পাইতায়, অনেক কুয়া। 36,000 নি, আগে কত দিছলে আমারে? 4,000। কিন্তু এই সুদ দিলাম। আরো মাসো সুদে মূলে 36,000 অইছে আপনার। আল্লার দোয়াই রে বা, আমার আর সুদ উদ কাম নাই। মূল যে টেকা নিছো, অউ টেকাটাই ঘুরাই দিলাও, বুঝছো নি? আমার অবস্থা হুনরায় নি? আমার ফুয়া ইগু বলা, তুমার ফুয়ার লাইন দিছলাম পড়ানিত, অউ ফেল করিয়া আইছে। আইয়া বাড়িত তত আন্ডা আন্ডা করের, ইগু তো এবলা বুঝাইলাম যে টেকা দিছলাম। ইতা সারা তো মদ গাঞ্জা খাইয়া, ড্রাগস খাইয়া, অতা সারা শেষ করছে। আমি কইয়ার মনে আমার ফুয়া পড়িয়া ইঞ্জিনিয়ারিং পাস করের। আইজ বিয়ানে রে বা আমার গলাত দা ধরিলাইছে। ড্রাগস না কিতা খাইতো, ইঞ্জেকশন না কিতা মারতো কইয়া। আমি কিও থাকি বাঁচিছি রে বা, বুঝছো নি? টেকা খুজিছে মনে কর। টেকা 20,000 না অইলে অর না। দিছো নি? আমার গলাত দা ধরিলাইছে। আমিনুল ভাই, তুমার টেকা আমি দিতাম পারছি না। এদিন টেকা দেওয়াত আইছিলাম, 1000 কম অইছিল। তুমি কতখান বকাবকি দিলা, মনো আছে নি? এ আল্লাহ, যাই, আগে যাই। ও ভাই রে। এ দাদা নি? টেকা ইগুন দিলায় না? ও দাদা, তুমার দেরি অই গেছে টেকা আনতে। না, না, দেরি কিতা তুমি? তুমারে কইলাম না নি বুলে, 30 তারিখর ভিতরে টেকা দিতায়। দাদা, তুমার দেরি অই গেছে আমার, অউ যে না, ফুয়াগুলো টেকা পাঠাই দিছিলাম, অউ যে পড়ে না নি ইঞ্জিনিয়ারিং। আর 4000 টেকা। 4000 টেকা কি? 4000 টেকা করি আমি নিতাম নায়। পুরা 5000 টেকা দেও। আগামী মাসো দিমু। আগামী মাস নাই, আমার টেকা এখন লাগবো। মাত মাততে কিলা মাতিয়া দিছলাম তুমারে, হে? ইতা বুঝো না নি? তুমি কিলা কুন স্বপ্নটা দেখলায় যে তুমার ফুয়ারে ইঞ্জিনিয়ারিং পড়াইলিবায়, হে? ক্ষমতা আছে নি তুমি পড়াইতে, অলা খুজিয়া মাগিয়া নিয়া? আচ্ছা, ধরো। না, না, টেকা ইগুন আমি আসলে জানি না। বাকি 1000 টেকা দেও। ভাই, দিমু রে বা ভাই, আল্লায় আমরারেও দিবা। দিমু নাই, দিমু নাই। দিমু রে বা ভাই, আল্লায় যদি আমার স্বপ্ন পুরা করে না, ফুয়া ইঞ্জিনিয়ার বনি যায়, তে তো আর কিছু অভাব অইতো নায়। দিমু রে বা, অগুনতা নেও রে বা। তো 4000 টেকা না নি? ওরে বাবা। 4000 টেকা করি আমি নিতাম নায়। দোয়া করে ফুয়া মানু বনতো রে বা। তুমার ফুয়া মানু বনতো? তুমার ফুয়া কিলা মানু বনি যাইবো কি দেখি কও চাই? ফকির গুনে হুনছলায় নি বাদশা অইতে সময়। ও ফুয়া অগু যদি হবায়দি না দিয়া, হবায়দি কামো দিতায়, তে তো কিছু রুজি করিয়া আনি খাবাইলো নে, তুমারেও খাবাইলো নে, তুমিও খাইলায় নে, আর নিজেও রুজি করলায় নে। আচ্ছা দাদা, দেখি না, আল্লাহ তো আছইন, আল্লার গেছে তো ফকির নায়। আর যদি আল্লার হুকুম অই যায়, আমার ফুয়া কিন্তু বনি যায় দিদি। কিতা স্বপ্ন দেখো রে বো, তুমি তাইন বুঝছো নি? হায় রে, হায় রে, দেখি, ও ভাই, দেখছাই না কুন? সামনে মাস অইলে টেকা পুরা 6000 আনিয়া দিও। ইতা আমি মানতাম নায়। আর তুমার ফুয়া ইঞ্জিনিয়ার অইয়া বারইয়া আইতো, আর হতা হতা স্বপ্ন দেখরাইন তুমি। ইতা ইলা জীবনে অইতো নায়। দেখি, দেখি, আল্লাহ টেকা খরচিয়া পারিয়ার না, হরতা পড়াইতাম। আল্লার যদি হুকুম অয়, আল্লার যদি গরিব মায়া থাকে যদি, তে তো আল্লায় বানাইবা। তুমার ফুয়া তো দিছো, তুমার তো এমনেউ বনবো। আমার কথা বনো, তুমার দোয়া করিও রে বা, বুঝছো নি? কুনুদিন দেখছলায় নি অলা অভাবী মানষে পড়াইতে সময়, হে? টেকাআলা মানষে পড়াইতে পারতরা না। যাও, গিয়া আমার টেকা 6000 গুন আনিয়া দিও ফটাফট। সামনে মাসো, সামনে মাসো 2 তারিখ অয় না জানি, আর 30 তারিখ অয় না জানি, 30 তারিখর ভিতরে টেকা আনি দিও। আচ্ছা, দাদা দিমু, দিমু রে বা। টেকা নিলায় গিয়া আইয়া আউরি, কতগু আইয়া মানু এগু লগে লইয়া আইয়া, আইবলা দিতে ওঠে না বাগে দোগে, হে? খুজি মাগি ছাড়া হুরুতা পড়াইলিতায়। যাও, যাও, যাও। আল্লাহ, মাবুদ, আল্লাহ। আল্লাহ, তুমার ফুয়া মানুষ বানাই রে বা আল্লাহ। আই বেটায়, যেতা মাতিল রে বা। যাই। খেয়াল আইছে নি? ওই, খেয়াল। ভাই, এখান মাত হুনো। আমি আমার ফুয়ারে পড়াত দিছি, আমার কুনু টেকা আছিল না। আমি মানষর বাড়ি কাম করছি। ও বাড়িতে কথা কথা বেচিছি, বেচি বেচি আমার ফুয়ারে পয়সা পাঠাই দিছি। আমার ফুয়া আমার টিউশনি করি আরো কিছু রুজি করি পড়িছে। ভাই, একটা জিনিস হুনো ভাই, অবৈধ পয়সা দিয়া, মানষর রক্ত চুষা পয়সা দিয়া কুনুদিন হুরুতা মানু বানাই যায় না। আল্লায় চাইলে তুমার হুরুতারে মানু বানাই দিলাইতা। আল্লার থাকি দিলে তুমার টেকা লাগতো না, চুরি ডাকাতি করা লাগতো না ভাই। তুমি যত কাজ কারবার করো, আমি কিছু হুনছি, কিছু তুমি ড্রাগস ব্যবসা করো, আরো কিছু মাঝে সুদে টেকা দেও। তুমার যা পয়সাটা আছলো, তা পয়সা আছলো আজকে তুমার অবৈধ পয়সা, মানষর রক্ত চুষা পয়সা। গতিকে দেখো একটা জিনিস ভাই, তুমার কারণে প্রচুর ফুয়াইন নষ্ট অইছে, প্রচুর মার বুক খালি অইছে, প্রচুর মায় বাপে চিন্তা করতা হুরুতা লইয়া, ও তুমিও অতা হুরুতারে নষ্ট করছো, ড্রাগস খাবাইয়া। আজকে কিতা অইছে, ঘুরিয়া মারিয়া তুমার উপরে উঠি গেছে, আজকে তুমার ফুয়া ড্রাগস খার। আইজ দেখা নি, আইজ তুমার কতখান বিপদ তুমার উপরে। ওই রে বা, আমার ফুয়ায় আমার গলাত দা ধরিলাইছে। হুনো। টেকার লাগিয়া। ওই, গতিকে যে খালি পয়সা যে খালি রুজি করিলিবায়, পয়সা রুজি করতে কিছু চাওয়া লাগে। বুঝছো নি কথা? আমরা কিছু মানষে আছি, আমরা পয়সা আরো রুজি করিলাই। রুজি করিয়া কইলে আমার ফুয়া মানু অইতে পারলাম না। হাজার হাজার লাখ লাখ টেকা খরচ করিলাম, আমারই মানু বনলো, বাড়ির কামলা বেটার ফুয়া মানু বনি গেল। কিন্তু কামলা বেটার ফুয়া যে পয়সা যেগুন দি বেটায় মানু বানাইছে, এগুন বেটার হক হালাল পয়সা। আর তুমি যেগুন মানু বানাইছো, ইতা মানুষ চুষা পয়সা, মানষর রক্ত চুষিয়া পয়সা আনছো। আজকে তুমি যত কাম করছো, অবৈধ কাম করছো, করে তুমার ফুয়ারে টেকা দিছো, 1 টেকা 10, এক জাগাত 1 টেকা জাগাত 100 টেকা দিছো, কিন্তু তুমার ফুয়া মানু বনতে পারছে না। আমার ফুয়ারে আমি কিচ্ছু দিছি না, তুমার কাছে লাস্ট 30,000 টেকা সুদে নিছিলাম, আর ওগুন ফাটাই দিছিলাম, আমার ফুয়া ইঞ্জিনিয়ার চাকরি পাইয়া আইছে। একটা জিনিস করো ভাই, আইজ থাকি তোবা তুলে বাদ দিলাও। আর ফুয়া করে ড্রাগস খাইলিছে, যে ফুয়া ড্রাগস খাইলা, ই পরিবার ধ্বংস। আর আল্লার কাছে কান্দো, আর ফুয়াক বারে সেন্টার দেও, দিয়া কান্দো, আল্লাহ আমি ভুল করছি, আমার ফুয়া গুতারে মানু বানাই দেও। আর সেন্টার দেও, আর আল্লার কাছে মাফ করতা, পাঁচ ওয়াক্ত নমাজ পড়ো, বুঝছো নি? আর ভাই, যে তুমি যত অহংকার মানষর লাগি করছো দেখছি, ইতা করি না কুনুদিন, বুঝছো নি? আর অবৈধ পয়সা ইতা, অবৈধ পয়সা ইতা বেশি থাকে না। ও তুমার গুন 24,000 দিতাম নি, 4,000 কাটিয়া দিলাম নি। 4,000 কাটিয়াও দিলা রে বা, বুঝছো নি? আমার মূল পয়সা গুনতে না, না, নে, কয়েকে আপনে কিছু লইলেন জানি, না রে বা, না, আমার যতখান অইবার অই গেছে গি। আমি আর বুঝিলাইছি যে অবৈধ টেকা দি কুনু হুরুতা কামো লাগাইন যায় না। ও নো। হালাল টেকা লাগে, বুঝছো নি? আচ্ছা। তুমার বাপে কাম কাজ করিয়া তুমারে টেকা দিছইন অনো পাঠাইয়া। তুমি হুনিয়া অনো টিউশন করিয়া পড়াইছো। খুব কষ্ট করছইন আমার আব্বায় আমার লাগি। আর দোয়া করিও, আইগি যাই। আর চেষ্টা করিও জীবনে ভালা অইয়া চলার লাগি ভাই। ভাই, মানু মারিয়া হুনো, মানু মারিয়া, এক মানু মারিয়া আরেক মানু মারানি যায় না। তুমি প্রচুর মানু মারছো, প্রচুর মানুর রক্ত চুষিছো, চুষিছো। তুমি একবার চাইছো মারিয়া আরো মানু মারাইতে, আল্লায় তুমার ইখান কবুল করছইন না। না রে বা, আমি ওটা ব্যবসা করছি, আর আমার ফুয়া ওটা খাবাই কিছে। জি, দোয়া করি, আমরা আইগি যাই। আসসালামু আলাইকুম। আমার লগে, আমার আর জীবনটা শেষ। যাইগি, দোয়া করি আমার লাগি, বুঝছো নি? আচ্ছা, আচ্ছা। ঘুরা, গাড়ি ঘুরা, গাড়ি ঘুরা। ভাই, আমার মোবাইল দিলা। গাড়ি ঘুরা। উঠো। গাড়ি ঘুরা। ওই বউ, আপনি হেরা, আপনি হেরা না। আই, চাচাজি। আই গিয়া, আই গিয়া, আই গিয়া। বেটা টেকা আমি দিলাইছি রে ভাই, যেতা করছে অবস্থা টেকা লইয়া। দেখো চাইন, বেটার ফুয়া ইঞ্জিনিয়ার অইয়া আইছে, আর আমার ফুয়া ড্রাগস খারা অইয়া আইছে। কিতা যে অইলো দেশো। হায় রে হায়, আমি ইতা কিতা করলাম? আমার নিজর আতে নিজর ফুয়ারে ড্রাগসখুর বানাইলাম। ড্রাগসর টেকা রুজি করিয়া দিয়া বেটা নিজর ফুয়ারে দিছি, নিজর ফুয়া ড্রাগস খাইয়া ড্রাগস কারবারি অইছে। ভিউয়ার্স অকল, কেউ কুনুদিন ইলা ই ধরনর পয়সা রুজি করিয়া হুরুতা মুরুতা কামো লাগানির চেষ্টা করিও না। ইলা হুরুতা কামো লাগইন না, বেটায় আজিরা কাম করিয়া বেটার ফুয়ারে ইঞ্জিনিয়ার বানাইলছে। হায় রে, আমার মাথায় আর দাঁড়ের না রে, কিতা যে করতাম। ইস, আমি ইতা কিতা করলাম রে? আমি আমার আতে আমার ফুয়ার জীবনটা নষ্ট করিলাইলাম। আমার মাথাত কিতা করের রে, ইতা টেকা দি কিতা করতাম রে? ইতা টেকা তো রে।